నార్మల్ పాటలు మాటలు అందరూ నేను నా హక్కు కోల్పోతుంటే సరిపోయి నేను ఐపీడిఎస్ గా హక్ పర్ఫార్మెన్స్ అవుతారు కాబట్టి మీరు సందర్భాన్ని సార్ ఈరోజు సార్ మీకు ప్రత్యేక ధన్యవాదాలు తెలుపుతున్నాం. పోలీస్ డిపార్ట్మెంట్ కానీ ఐపీడిఎస్ పిఏ గారికి కూడా నేను ప్రత్యేక విజ్ఞప్తి కూడా చేస్తున్నాను సార్. ఈ రోజు మా బాబా ఈ రోజు మీరు చూడండి సార్, ఇంతమంది నేను ఎందుకు వచ్చినామనేసి చూడండి. ఇన్ని సంవత్సరాల తర్వాత మా భూమిని ఎవరి చేతిలో పోతున్నాయి, మరి మాకు రక్షణ కల్పించినట్టు రక్షణ కల్పించే వాళ్ళు మీరు కూడా ఈరోజు చేతులు వేసుకుంటే మేము ఏం చేయాలనేసి మా బాధ సార్. ఈరోజు మేము మరి మా భూములు, మా నీరు, మా ఉద్యోగాలు, మా అన్ని ఏదైతే హక్కులు అవి కూడా ఈరోజు మేము కోల్పోతున్నాం సార్. ఎంతో కొంత మేము ఈరోజు చదువుకుని మీకు అడుగుతున్నాం. ఈ రోజు నేను బద్దలతో సర్వే మంతా ఉన్నారు. సర్వే ఓ నాసి సర్వే చేయనా మా నాసి బద్దలతో సర్వే మంటాయి నాకు బద్దలు పాటు పొందిగా ఇందా నాసి సర్వే చేయను. కాబట్టి ఈ సర్వే బద్దలతో మంతా ఈ సర్వే వెంటనే నిలిపివేయాలి. దీనివల్ల చాలా నాకు ప్రమాదాలు ఉన్నాయి సార్. ఈ రోజు రాజ్యాంగం కల్పించినటువంటి హక్కులలో ఎలాంటి హక్కులు లేని వాళ్ళకి ఈ రోజు మీరు హక్కు కల్పించిన వాళ్ళు అవుతారు. కాబట్టి వెంటనే ఈ చట్టాన్ని ఆపాలి. లేని పక్షంలో మేము పెద్ద మొత్తంలో కార్యక్రమం ముట్టడిస్తామని చేస్తున్నాం. ఇదే సందర్భంగా ఒకటే తెలియజేస్తున్నా, వచ్చే డిసెంబర్ 9న రాజ్భవన్ కూడా ముట్టడిస్తామనేసి ఈ సందర్భంగా తెలియజేస్తున్నాం. వెంటనే ఈ చట్టం ఏదైతే ఉన్నామో ఈ చట్టాన్ని రద్దు చేయకుంటే ఖచ్చితంగా డిసెంబర్ 9న రాజ్భవన్ ముట్టడిస్తామనేసి ఈ సందర్భంగా తెలియజేస్తున్నాం. నాకు ఇచ్చినటువంటి అవకాశాన్ని